আমারে চিনে। আমি অইলাম 14 নাম্বার। হোসেন ভাই, কিতার লাগি ডাকছো আমারে? কি দরকার? আমার তো আবার কাম আছে, বুঝো না নি? ফকিরর পাও লক্ষ্মী। অইছে, আর বাদ দেও, আমি বুঝিলিছি কে বিয়াক্কল। তুমারেও মানষে ডাকে 14 নাম্বার বিয়াক্কল। ও মিয়া, তুমার বকরিয়ে না, ওরা পাকনার ধান সব খাই ফালাইছে, ইটা খেয়াল রাখো নি? দেখো কেন কথা মাত হুনো। ও মিয়া, 2 দিন বাদে বাদে হউর বাড়ি যাওয়া লাগে নি? গিয়া আইবার নাম ধরো না, ইটা কিতা হালত লাগে? এর লাগি তো তুমারে মানষে কয় 14 নম্বর। দুরু মিয়া, এর লাগি সবে কয় তুমারে 14। আমার নাম শেখ মেন্দি মিয়া। আমারে এক নামে সবে চিনে। আমি অইলাম 14 নাম্বার। দেখউক্কা, দেখলে চিনবা। আমার তো ছাগল দুইটা বন্ধক। ছাগল নায়, আপনারা সিলেটি ভাষায় যেটা কয় বকরি, বকরি দুইটা বন্ধক রইছে। অখন দেখতে অইবো গিয়া। আমার ছাগল বকরি গেল কই? হ্যাঁ? ছাগল গেল কই? ও মিয়া, তুমার বকরিয়ে না, ওরা পাকনার ধান সব খাই ফালাইছে, ইটা খেয়াল রাখো নি? না, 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 কিতা বলবে? আমি তো বন্ধক দেখলাম, বকরি গুনা আমার গেল কই? ও মিয়া, তুমি তো বেশি মাতো। এই, বেশি মাততাম কিতা? আমি তো কথা নেই, ছাগল তুকাইতে বার অইছি। আমি অকলতা তুকাইলাম, দেখলাম, দাঁড়াই তুকাই দাঁড়াই, হ্যাঁ? ওই দেখো মিয়া, বেশি মাতো, এর থাকি বিন খাইছো তুমি। এই, বেশি মাতিয়া বিন খাইতাম কিতা? মাইনষে ইলা বিন খায় না নি রে? হ্যাঁ? আচ্ছা, বুঝছি তুমার কথা। বেশি মাতিয়া বিন খাইছো না, ইখান বালা বুঝলাম। আমার কাছে পয়সা নিছলায়, টেকা কই? টেকা লাগি মরিছে রে এখানে। টেকা 200 না 300, ইতা তো দিলাইমু। যাও মে, যাও। ও মিয়া, টেকা কুনদিন দিবা, অতা মাতো। দরিয়া, দিমুনে, যাও, যাও, দিমুনে টেকা, পাইবা নে। দেখরা নি বা, দেখরা নি, 14 নম্বর বিয়াক্কল, চাইর রুমটা ঋণ করিয়া বরিলা, আর আমার টেকা দিতে পারি না। আচ্ছা, পাই তুমারে আমি। বিয়াক্কল, বিয়াক্কল। ওই দেখো, আমারে খবর কইলো, আমার বকরি বুলে ধান খাইলা। ও দেখো বা, আমার বকরি জিগারা দেও বা, হ্যাঁ? ও দেখো একটা, কুনু ধান খাওয়াও না, কুনতা না, আরে, আয়, বকরি তুলিয়া লইয়া যাই কি? যাই কি রে? আইও, আয়, আমারে কয় 14 নম্বর বিয়াক্কল। ও দেখো, আমার বকরি জিগারা দেওয়া, হ্যাঁ? আর তারা অইলো কি 14 নম্বর বিয়াক্কল, আমি নায়। পাইবো নি? ওই, পাইবো নি, পাইলে বুঝবো নে ঠেলা কোনটা, ওই বলে কি। খালি মাইর করে, খালি মাইর করে, নিজর মাইর করে না, খালি মাইর করে আর মাইর করে। এই, এই তো ডরাইও করতে পারে না, তুই কোন আকল বুদ্ধি হইতে হবে? এর লাগি তো এই যে 14 নম্বর বিয়াক্কল হয়। এ কত বড় বিয়াক্কল, হে করতে উবাই মুতি। ঘর থাকি মুতি, ইতা খাইয়া হইবে তোমরা রে, এই, এই, এর সময় তো মাইনষে ছোট কালো মুতছে। এখন এলাই বুড়া অই গেছে কেন? ওর ইতা ঘরো মুতার সময় নিবে আমার। কথা কইন যে আমি ঘরো উবাইয়া বুলে মুতি। হ্যাঁ? ওরা হুরে বলা, ইতা ফুয়াইন্তর কারবার, শুক্রবার আছে, জামগাছ লাগাইছিলাম। ইতা কিতা আমুন তোর করি। দুরু মিয়া, এর লাগি সবে কয় তুমারে 14। এই, এই, কিতা কস, কিতা কস? হ্যাঁ? না, কইরাম যে উদর মাঝে গাছ লাগাইলে কিতা গাছ অয়? উদ কিতা, উদ কিতা? ফেক। ফেক? ও। আচ্ছা, তে হুন, অন তুই যা, আমিও যাইরাম কি? হউর বাড়ি যাইতাম, বউ রেডি। আমারে এক নামে মাইনষে চিনে, শেখ মেন্দি মিয়া, শেখ মেন্দি মিয়া। হ্যাঁ। মেন্দি মিয়া বলে দিতে হবে। যাইতাম হউর বাড়ি। ও মিয়া, 2 দিন বাদে বাদে হউর বাড়ি যাওয়া লাগে নি? গিয়া আইবার নাম ধরো না, ইতা কিতা হালত লাগাইছো? এই, এই, এই বেক্কল, তুমরা জ্বলে কেনে বে, এই? জ্বলতো কিতা, মাইনষে নু বাদ কয়। এই, মাইনষে বাদ কইতো কিতা বে? আমি শেখ মেন্দি মিয়া, মেন্দি মিয়া, এক নামে আমারে চিনে। তুমি শেখ না, তুমারে মাইনষে চিনে, তুমি অইলা 14 নম্বর। আল্লাহ, আল্লাহ, বেক্কল অকল। এই, তুমরারে 18 নম্বর হালানি অইবো বে। আমি আমার হউর বাড়ি যাইতাম। তুমরার কিতা সমস্যা? খারাপর খারাপ অকল। ও বেক্কল কথা কই রে। ওই বে। তো আর মাত পাইরা না, মেন্দি বিয়াক্কল। ওই রে ভাই। আটে আর ঋণ করে, ও আর মানুষ নি রে বা, আর পাইছো না। খালি পরার মাত মাতে, খালি একজনর বিরুদ্ধে আরেকজনর কথা মাতে। ওই রে বা, এটা মানষে কয় 14 নম্বর বিয়াক্কল। খালি 14 নম্বর নায়, 1 থাকি 14 নম্বর পর্যন্ত কথা বলবো। এ বেটাই, তুমরা ইনো কার কথা মাতো বে? এই 14 নম্বর বিয়াক্কল আর 7 নম্বর বিয়াক্কল কি করে? এ? এ বেটাই। আচ্ছা, কও চাই কিতা? কও, কিতা গল্প কররায় তুমরা? এ? ও বা, তুমার কিতা বাড়িঘর নাই নি? খালি হউর বাড়ি গিয়া থাকো। তে হউর বাড়ি থাকলে কিতা অয় রে? এ? এর লাগি তো তুমারে মানষে কয় 14 নম্বর। এই, এই, এই 14 নম্বর কিতা বে? এই, বিয়াক্কলর বিয়াক্কল অকল, হ্যাঁ? আচ্ছা বাবা, মহেন্দ্র ভাই, বাদ দিলাও, হে বুঝছে না রে বাবা। আপনে মাইন্ড করি না জানো, বুঝছো নি? ওকে বন্ধু, বাদ দিলাও, দিলাও। হয়, তার বয়স কম। দেখো। বুঝছে না রে বাবা। আরে হালাইন, দেখো, আমি আমার হউর বাড়ি থাকি, তারার সমস্যা কিতা আছে? এই, আমারে তো ইয়ার মানষে চিনে বে। এই, ইটা তো 18 নম্বর বিয়াক্কল অকল দিয়ে। আলা, লা, লা। হ্যাঁ? সুজিনি, সুজিনি, তুমারে তুকাইরাম, তুমি বও, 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 বও। তুমারে তুকাইরাম। আমি হউর বাড়ি যাই। সকল দিন তো। আমি শেখ মেন্দি মিয়া। এক নামে চিনে। হ্যাঁ? আমি বুলে, বুঝছো নি? আমারে কয়, আমি বুলে 14 নম্বর। হ্যাঁ? আচ্ছা, বুঝছি, বও। ও সাই। কও চাইন ভাই, কিতার লাগি ডাকছো আমারে? কি দরকার? আমার তো আবার কাম আছে, বুঝো না নি? ফকিরর পাওর লক্ষ্মী। বুঝছি রে বাবু, তুমি তো তুমার পাওর লক্ষ্মী। এক কাম করো না কেনে, আমারে এগু কইন্যা দেখিয়া দেও না। হ্যাঁ? ই কিতা কও মেন্দি ভাই, আবার বিয়া করতায় নি? করিলাম ভাই এখান, কিতা করতায়? এখানো যাইরাম হউর বাড়ি খালি, দোকানো গেলাম আর কি, বুঝছো নি? এক কাম করো মেন্দি ভাই, ও তুমার ব্যবস্থা করে বেচো, আর টেকার ব্যবস্থা করো। দূর, বাড়ির পূর্বে যেখান আছে, ও তুমার বেচলে তুমার অইবো। বেচো, টেকার চিন্তা করিও না। আমি কইন্যা দিরাম, কইন্যা দিরাম, চিন্তা করিও না। আচ্ছা, আচ্ছা, মেন্দি, যাও, সুজি, দেখো। আচ্ছা, আচ্ছা, আচ্ছা। আর না, আচ্ছা। আটাইতে আটাইতে মারিলিরা, আর কতখান দিব? ও, মারছি। এই যে তুই, আই, আই। মেন্দি ভাই নি বা? ও, শুয়েব নি? ও, ই কে? মেন্দি ভাই, ই কে বা? ও, শুয়েব, ই তুমার ভাবি। ফাইজলামি করার জাগা পাও না নি? ভাবিরে কিতা আমি চিনি না নি? হুম? অতার লাগি মাইনষে তুমারে কইছে। এই, বেক্কলর বেক্কল। এই, আমি না ফাইজলামি কিতা করতাম রে? দেও তানি তোর নয়া ভাবি। হে? যা, আজকে বিশেষ একটা দিন গতিকে তোরে কুনতা কইলাম না। কিতা কইতায় বা? যা, যা গিয়া কইলাম, আজকে বিশেষ দিন গতিকে, আয়, আয়, চলো, যাই গিয়া। হুনো গো প্রাণর সই, এখন আমার কথা কই। জোয়ান আছলাম কালো, কত খাসা ফাকনায় দিছি মই। এর কারণে তো আমারে মাইনষে কয় 14 নাম্বার। 14 নাম্বার কিতা? দূর, দূর, বুঝতে নাই ইতা। অইছে, আবার তো আমি বুঝিলিছি কে